สวัสดีครับพี่น้อง วันนี้ก็มาพาเพื่อนๆ มาสอนนะครับเนาะ แมงอีเหนี่ยวนะครับเนาะ จักเป็นจั่งใด กำลังลงมือกันอยู่ ยาวๆ อยู่ทาง ผมก็ขึ้นอยู่ฮ่างนาหรือว่าเถียงนานะครับ อยู่กลางน้ำพี่น้อง แต่ว่าน้ำก็แห้งลงไปเรื่อยๆ ครับเนาะ บรรยากาศนะครับ รอบๆ เดี๋ยวหมุนกล้องให้พี่น้องเบิ่งเด้อครับเด้อ เป็นตาเสียดายไฮ่เสียดายนาเขาเจ้านะครับ คนแถวนี้นะครับ น้ำท่วมนะครับ แต่ก่อนเนี่ยน้ำอยู่เถียงนาหลังนี้ ผมเบิ่งกันน้ำแล้วพี่น้อง ท่วมนะครับนี่นะ ที่ผมนั่งอยู่นี่ประมาณท่วมหัวผมนะครับ ที่กันน้ำเนาะ เสาเถียงนี่ครับ นั่งอยู่ท่วมหัว นั่งอยู่เทิงเถียงนะครับเนาะ เถียงนี่ก็สูงประมาณจัก 1.70 เมตรนะครับเนาะ จากพื้นขึ้นมาถึงหม่องผมนั่งนี่เนาะ ประมาณนะครับเนาะ แต่ว่าท่วมนะครับ แต่ว่าน้ำก็ลดลงเร็วพี่น้อง น้ำไหลลงยาวๆ อยู่ คือจั่งเขาสูบ คือเขาเป่งนี่แหละ ประมาณนี้เนาะ ไหลลงวื่นๆ อยู่ น้ำก็สิแห้งเร็วอยู่ดอกพี่น้อง บรรยากาศนะครับ รอบๆ เนาะ นี่นะครับ สวัสดีครับ